죄송합니다. 무슨 일로 광일이가 그렇게 화가 났는지 네가 좀 얘기를 해줬으면 좋겠다. 광일 씨가 얘기 안 하던가요? 그놈이 얘기했으면 내 너한테 이렇게 묵힌지. 죄송해요. 그럼 저도 말씀드릴 수가 없습니다. 말을 할 수가 없다고? 네. 광일 씨와 약속을 했거든요. 정말 죄송합니다. 니들만의 비밀이다 이거냐? 알았다. 약속을 했으면 지켜야지. 광일을 지켜다오. 그때처럼.